Τα καταφέραμε και επιτέλους έχουμε τον Κύριλ Ντεσπότοφ στην παρέα μας. Να τον καλημερίσουμε. Good morning, Κύριλ. Good morning. How are you? We are good. You? Yeah, we are good. I'm good. I'm waiting for you. Λοιπόν, Ντάντσο, το παίρνεις πάνω σου να τον καλημερίσεις κι εσύ και να ξεκινήσουμε γρήγορα. Добър ден, Кирил, здравей. Здрасти. Радвам се да ви чуя първо. Λοιπόν, Ντάντσο, θέλω να το ρωτήσεις γιατί λένε όλοι ότι το φετινό ήταν το πιο γλυκό, το πιο μάγικο πρωτάθλημα. Τι ήταν αυτό που του έδωσε τέτοια στοιχεία αυτού του πρωταθλήματος? Το είπε ο Ντεσπότοφ, έτσι. Ναι. Ο Ντεσπότοφ είπε ότι είναι ο νούμερο 1 τίτλο στην καριέρα του. Γιατί τα είπε αυτά? Да. Окей. Въпросът, Кирил, към теб е защо казваш, че това е най-магическата, най-сладката титла в твоята кариера до момента? Ами първо, защото я печеля с отбор, който има страшно много фенове, и второ, че спечелихме по начин, който беше уникален и просто направихме нещо велико според мен, да последните 4 мача да победиме едни от най-добрите отбори, най-конкурентните ни отбори за титлата, и ние успяхме да го направим, и за мен това беше най-сладката титла до момента. Είναι το πιο γλυκό πρωτάθλημα στην καριέρα μου, επειδή το πήραμε μια ομάδα που έχει πάρα πολλούς οπαδούς και ο παδί ήταν πάντα μαζί με την ομάδα και το κάναμε με ένα συγκλονιστικό τρόπο. Κερδίσαμε τα τελευταία 4 παιχνίδια, κερδίσαμε κόντρα στις ομάδες με τις οποίες παλεύαμε για να πάρουμε το πρωτάθλημα και ήταν τέλειο και κάναμε κάτι μεγάλο. Παλέψαμε μέχρι το τέλος και γι' αυτό λέω ότι είναι το πιο γλυκό πρωτάθλημα στην καριέρα. Ντάντσο, θέλω να... Ελένη, μου επιτρέπεις να πω μια καλημέρα, επειδή τώρα κατορθώσαμε και ακούω και εγώ και τον Ντάντσο και τον Κύριλ Ντεσπότοφ. Καλημέρα. Good morning, Κύριλ. Καλημέρα. Θέλω να πάω ένα χρόνο πριν, Ντάντσο, και να τον ρωτήσω. Τότε για πρώτη φορά το όνομά του στην Ελλάδα ακούστηκε γιατί ενδιαφερόταν ο Ολυμπιακός. Θέλω να μας πει γιατί εκείνος προτίμησε τον ΠΑΟΚ, τους λόγους που προτίμησε τον ΠΑΟΚ, και φυσικά ήταν μια προτίμηση που δικαιώθηκε. Въпросът към теб, Кирил, е преди една година твоето име така започна да се чува доста сериозно в гръцките спортни среди. И за първи път тогава Олимпиакос бе намесен като кандидат за твоя подпис, да преминеш в Олимпиакос. В крайна сметка обаче ти предпочете да играеш да подпишеш с ПАОК и да играеш в ПАОК. Какво те накара да го направиш? Как реши така тогава? Отговора на този въпрос е много лесен. Вътрешното ми предчувствие е, че това е моят отбор и че с този отбор аз мога да постигна невероятни неща, и просто го почувствах вътре от себе си, че ПАОК е моят отбор, който трябва аз да премина, и ПАОК ми показа повече от Олимпиакос, че ме желая да ме има в отбора си. Η απάντηση είναι πολύ απλή. Από μέσα μου το ήξερα πως ο ΠΑΟΚ είναι η ομάδα μου και ήξερα πως θα τα καταφέρω με τον ΠΑΟΚ. Ήταν απλά από μέσα μου, από την καρδιά μου το ένιωσα τότε, και το άλλο είναι ότι ο ΠΑΟΚ μου έδειξε πως με θέλει παραπάνω. Έκανε μεγαλύτερη προσπάθεια για να με πάρει στην ομάδα παρά τον Ολυμπιακό. Και τώρα αυτή η σεζόν πώς έκλεισε για τον Ντεσπότοφ? Όλη αυτή, πώς τη θυμάται αυτή τη χρονιά, την πρώτη του χρονιά στον ΠΑΟΚ? Сега, как ще запомниш този първи сезон, тази първа година с ПАОК? Ами ще го запомня и може би това ще остане за цял живот, защото това ми е първи сезон в ПАОК. Спечелване на шампионската титла. Може би завършихме по най-добрия начин възможен. Този сезон сигурно ще остане помнен за цял живот от мен.
И мисля, че в мой личен план нещата се получиха доста добре и успях, нали, с голови асистенции да дам и аз нещо на отбора и да помогна, нали, да спечелим. Θα θυμάμαι για πάντα στη ζωή μου αυτή τη σεζόν, επειδή είναι η πρώτη μου σεζόν με τη φανέλα του ΠΑΟΚ. Γίναμε πρωταθλητές Ελλάδος και εγώ βοήθησα την ομάδα με γκολ και assist και έκανα μια καλή χρονιά βοηθώντας την ομάδα να πάρει το πρωτάθλημα. Γι' αυτό δεν θα ξεχάσω ποτέ αυτή τη χρονιά και θα τη θυμάμαι πάντα. Ντάντσο, θέλω να μας μιλήσει για δύο πρόσωπα. Τον Ρασβάν Λουτσέσκου και τον Ιβάν Σαββίδη. Ναι. Να το ρωτήσω γι' αυτό. Ναι. Θέλω να μας μιλήσει, να μας πει την άποψή του για τον προπονητή Ρασβάν Λουτσέσκου, αλλά και για τον Ιβάν Σαββίδη. Ναι. Και για τον πρόεδρο. Просто да кажеш няколко думи и да кажеш мнението си за треньора Разван Луческо и за президента Иван Савидис. Ами аз за мен треньора е изключително добър, изключително голям тактик и е човек, който знае как да спечели шампионската титла и знае какво иска от отбора. Един много добър мотиватор, който ни дава силата, така и увереност да печелиме мачове. А за собственика, шапки долу, за мен е изключителен човек, близо до отбора, дори гори повече от нас, нали, постоянно е в комуникация с нас и ни дава увереност и сила и така ни, както се казва, надъхвани. И за мен те са изключително важна част от това ние да спечелиме шампионската титла. Πρώτα για τον Ρασβάν Λουτσέσκου, είναι πάρα πολύ καλός προπονητής, ξέρει πάρα πολύ καλά πώς να φτιάξει την ομάδα, είναι πολύ καλός τακτικός και ξέρει πώς να πάρει ένα πρωτάθλημα, ξέρει πώς να δώσει αυτοπεποίθηση στην ομάδα, να δώσει σιγουριά στην ομάδα όταν είναι δύσκολο. Mm-hmm. Και για τον Ιβάν Σαββίδη είναι μεγάλο άτομο, μεγάλο πρόσωπο, πολύ μεγάλος, είναι πάντα κοντά στην ομάδα. Ενδιαφέρεται καθημερινά τι γίνεται με την ομάδα και είναι το πρόσωπο και αυτός που μας δίνει και αυτοπεποίθηση και μας βοηθάει πάρα πολύ. Και οι δύο είναι φανταστικά πρόσωπα. Ντάντσο, δύο ερωτήσεις από μένα. Πώς αυτή η ομάδα κάθε φορά που όλα έμοιαζαν χαμένα έκανε comeback, δηλαδή μετά τη Λαμία που το πρωτάθλημα δεν υπήρχε καν στο πλάνο του ΠΑΟΚ, έκανε τέτοιο comeback η ομάδα στα 4 τελευταία παιχνίδια. Τι συζητούσαν στα αποδυτήρια, ποιο ήταν το κλίμα? Въпросът е как отбора успя да се върне на победния път след равенството с Ламия. На какво сте си говорили в съблекалнята, така че да успеете да направите този обрат в последните 4 мача, за да стигнете до титлата? Ами ние знаехме, че този матч с Ламия, който завършихме 1-1, загубихме едни ценни точки, 3 точки. Но какво си казахме с съблекалната, имаше така доста голямо разочарование, но от друга страна и мотивация да победиме следващите 4 мача до края и ще станем шампиони. Най-хубавото и най-важното нещо е, че всички в съблекалната това нещо го вярваха, че ние можем да спечелим следващите 4 мача срещу конкурентите за титлата ни. И ние, понеже всички го вярваха и имаме много добра група, много добър колектив в съблекалната и абсолютно всички в целия отбор извън футболистите вярваха в това нещо, ние успяхме да го направим. Затова ние знаехме, че победиме ли следващите 4 мача до края, ние ще станем шампиони. И съм изключително щастлив, че ние успяхме да го направим това нещо и доказахме на хората, че имаме изключително добър колектив и добър отбор. Ήμασταν πάρα πολύ απογοητευμένοι μετά από το 1-1 με τη Λαμία, επειδή ξέραμε πως έχουμε χάσει δύο πόντους
και ήταν πολύ, πολύ δύσκολη η κατάσταση. Όμως αυτό που μας βοήθησε μέσα στα αποδυτήρια ήταν η πίστη μας. Όλοι μας πιστεύαμε πως αν κερδίσουμε τα 4 παιχνίδια κόντρα στις ομάδες με τις οποίες παλεύουμε για το πρωτάθλημα, μπορούμε να βγούμε πρωταθλητές. Και ήταν η πίστη όλων μας, αλλά και η πίστη του staff, τους προπονητές, οι άνθρωποι που δουλεύουν μέσα στην ΠΑΕ. Όλοι πιστεύανε πως ο ΠΑΟΚ μπορεί να τα καταφέρει και να κερδίσει αυτά τα παιχνίδια για να βγει πρωταθλητής. Δηλαδή η πίστη μας είναι αυτό που μας βοήθησε. Ήταν απογοήτευση μετά τη Λαμία, αλλά μετά όλοι μαζί πιστεύαμε ότι μπορούμε να τα καταφέρουμε. Ντάντσο, το σημείο που αλλάζει η σεζόν είναι η νίκη με την ΑΕΚ, η ανατροπή με την ΑΕΚ, και αν μπορεί να μας βάλει λίγο στο κλίμα στα αποδυτήρια στο τελευταίο παιχνίδι με τον Άρη στο Κλεάνθης Βικελίδης. Τι έγινε εκεί? Εκεί θέλω να συμπληρώσω πρωτού απαντήσει πριν το παιχνίδι με τον Άρη ή μετά? Εκεί στο ημίχρονο, πριν από το παιχνίδι, η προετοιμασία όλα. Να μας βάλει λίγο στο κλίμα αυτού του παιχνιδιού. Και να το ρωτήσω επίσης, Ντάνσο, πάνω σε αυτό, ποιο θεωρεί πιο σημαντικό γκολ? Το γκολ του Σάστρε με την ΑΕΚ ή το γκολ του Τάισον με τον Άρη? Да разкриеш малко от обстановката последния матч срещу Арис на Викелидис, преди, по времето и така нататък, в съблекаването някои неща, така Добре, какъв беше първият въпрос само? Какъв беше първият въпрос? Първият въпрос е за дали победата срещу ΑΕΚ е повратната точка в битката за титлата. Добре, първият въпрос, значи ние изоставахме 2-1 80-та минута. Да. Само отбор, който вярва и който знае, че може да направи невъзможното възможно, ние го направихме. От 2-1 обърнахме за 10 минути 3-2. Това беше обратната точка ние, нали, за да стигнем до шампионата, защото знаехме, че ако направим равен или загубим от ΑΕΚ, всичко приключва. Така че ние се фърлихме всички сили да победиме ΑΕΚ и след това вече до края да си вземем и другите мачове. Но определено това беше мача, който обърна нещата и който там нещата тръгнаха нагоре и имахме още 3 победи за да стигнем до целта. Окей, само да го проведа. Σίγουρα αυτό ήταν το παιχνίδι που έκανε την ανατροπή, επειδή χάναμε 2-1 στο 86-87 στο τέλος. Χάναμε στο τέλος με 2-1 και είχαμε 10 λεπτά να κάνουμε την ανατροπή, να κερδίσουμε, και όλοι μας στην ομάδα ξέραμε πως αν το παιχνίδι δεν το πάρουμε ή τελειώσουμε ισόπαλοι, όλα τελειώνουν για μας. Το πρωτάθλημα τελειώνει και θα είναι πολύ δύσκολο. Η ΑΕΚ θα το κερδίσει. Και με μεγάλη πίστη φύσαμε αίμα, όπως λένε, αλλά μπορούσαμε να τα καταφέραμε. Και ναι, αυτό ήταν το μάτς και αυτά ήταν τα λεπτά που έκαναν την ανατροπή το πρωτάθλημα. Τα τελευταία λεπτά στην Τούμπα με την ΑΕΚ. Άρα στην ουσία απαντάει η Ελένη και στο ερώτημα ποιο είναι το πιο σημαντικό γκολ. Σίγουρα το Σάστρε. Ντάντσο, θέλω να το ρωτήσω. Βασίλη. Ναι. Ντάντσο, συνέχισε. Кирил, чуваш ли ме? Да, чувам. Да. Сега няколко думи за гостуването на Арис, обстановка около стадиона, как се чувствахте съблекални и така искат да разберат. Ние беше пристигане на стадиона, всичко окей, всичко беше нормално, установката беше доста гореща, много съм радостен, че ние успяхме да запазим спокойствие и дори когато ни отбелязаха гол, ние знаехме за какво сме отишли на Арис на стадиона, знаехме с какво трябва да си тръгнем оттам и го сграбчихме и не сме го пускали. За съжаление, нали, за тяхно съжаление, не успяха да ни спрат за титлата. Аз съм много радостен, че те ни отнеха толкова много точки през този сезон, но пък ние успяхме да си вземем най-важните точки през целия сезон срещу тях.
тези 3 точки, които бяха последния матч, не можаха да ни ги отнемат. Затова съм горд, че ние успяхме да ги победим на техния стадион и че им показахме кой е шампиона в Солун. И в Гърция. Не в Солун, а в Гърция. На техния стадион. Окей. Εντάξει, πήγαμε στο Βικελίδης. Άρχισε ένα πάρα πολύ δύσκολο παιχνίδι. Αυτό που πρέπει να πω, είμαι πολύ περήφανος με την ομάδα επειδή ήμασταν ήρεμοι. Ήμασταν ήρεμοι παρά την ατμόσφαιρα, παρά ότι ήταν πολύ δύσκολο να παίξεις εκεί. Ήταν μια ομάδα που ο Άρης που ήθελε να τα δώσει όλα για να μας σταματήσει. Προηγήθηκε ο Άρης, αλλά εμείς ήμασταν ήρεμοι και παλέψαμε μέχρι το τέλος για να φτάσουμε μέχρι τη νίκη και είμαι πάρα πολύ ευτυχισμένος και είμαι πάρα πολύ χαρούμενος ότι πήραμε το πρωτάθλημα στο γήπεδο εκείνο. Ο Άρης μας πήρε βαθμούς στη σεζόν, αλλά δεν μπόρεσε να μας σταματήσει και εμείς δείξαμε ποιος είναι ο πρωταθλητής της Ελλάδας και ο κυρίαρχος της Θεσσαλονίκης. Ξέρω ότι βιάζεται, Ντάντσο, και του ζητάμε προκαταβολικά συγγνώμη. Να του μεταφέρω μερικά μηνύματα. Ελένη, πες του ότι τον αγαπάμε. Κύριλ, είσαι μεγάλη ποιότητα. Θέλω να του πεις πώς εξηγείται αυτό το γκέλ που κάνει στον κόσμο του ΠΑΟΚ. Είναι από την Κρέσνα, έχει ίδια νοοτροπία, πάω εδώ Ελλάδα, Βουλγαρία. Πώς το εξηγεί ο ίδιος το δέσιμο με τους φίλους του ΠΑΟΚ? Последен въпрос, знам, че бързаш. Искам да ти прехвърля няколко съобщения от фенове. На Елени 2 точки. Кирил Десподов, ние те обичаме. Искаме да останеш с нас завинаги. Как си обясняваш това влияние, което имаш върху публиката на ПАОК? Може би от това, че си роден и си израсъл наблизо в Кресна или което е близо до Солун, имаш може би същия начин на мислене като нас или нещо от този сорт. Как си обясняваш тая любов, която имат привържениците на ПАОК към тебе? Аз да ви кажа честно, Гърция си го чувствам като втори, така, като втора родина, защото аз всяко лято обичам да идвам в Гърция, да почивам. Вие имате страхотна държава с страхотно море. Храната е уникална, обичам ви музиката. Просто на мен не ми трябваше и един ден аз да се адаптирам, за да живея в Гърция. Нали, аз когато пристигнах в ПАОК, казах и на директорите тогава в ПАОК, вярвайте ми, нали, че на всеки чужденец му трябва време да свикне да живее в друга държава. На мен тук няма да ми трябва нито един ден, защото аз обичам Гърция. На мене ми харесва много в Гърция. Феновете, просто аз съм изключително благодарен и ги обичам и виждам как милеят за отбора и че просто винаги ни подкрепят. Невероятна публика, феноменална. Аз примерно сега, както съм с националния отбор, тук показвам на момчетата клипчета от празненството, от матча, как излезнах, нали, как ме посрещнаха на представянето когато дигнахме купата. Просто това нещо е невероятно и феноменално. Така имаме една много добра връзка и надявам се за напред да става още по-силна и да вървим всички заедно нагоре и да постигаме успехи и резултати. Δεν ήθελε ιδιαίτερη προφαρμογή για μένα όταν ήρθα στην Ελλάδα, επειδή εγώ πήγαινα κάθε καλοκαίρι στην Ελλάδα, στη θάλασσα. Μου αρέσει πολύ η Ελλάδα, τη νιώθω σαν δεύτερη μου πατρίδα και παλιά πριν έρθω στον ΠΑΟΚ ερχόμουν στη θάλασσα, μου αρέσει πολύ το φαγητό, μου αρέσει πολύ η μουσική, η ελληνική, στην Χαλκιδική και από την αρχή είπα στους διευθυντές του ΠΑΟΚ πως η προφαρμογή δεν θα είναι δύσκολη επειδή νιώθω σαν δεύτερη μου πατρίδα την Ελλάδα. Νιώθω πολύ καλά. Τι να πω, για τον λαό του ΠΑΟΚ είναι μεγάλος λαός, είναι κάτι το φανταστικό, κάτι το ιδιαίτερο.
Και τώρα που είμαι στην εθνική ομάδα, δείχνω στους συμπαίκτες μου τα βίντεο από αυτό που έκανε από τη φιέστα, ο λαός του ΠΑΟΚ μετά το παιχνίδι, ναι, από τη φιέστα μετά το παιχνίδι με τον Άρη, και είμαι πάρα πολύ χαρούμενος και ευτυχισμένος πως μπορώ να είμαι μέλος του ΠΑΟΚ και να παίζω με τη φανέλα του ΠΑΟΚ, και μπορώ να πω πως θα προσπαθήσω και θα δώσω τα όλα για να πάμε ακόμα πιο μπροστά και να νικήσουμε και άλλο πρωτάθλημα και να πάμε μπροστά με την ομάδα. Δύο τελευταίες ερωτήσεις. Το ένα είναι ένα μήνυμα εδώ από έναν φίλο μας. Λέει να ανησυχήσουμε για Μπεσίκτας, μην τυχόν και φύγει ο παικταράς. Για ρώτα, τον μετέφερε, του γράφτηκε νομίζω στην Τουρκία. Предпоследен въпрос, Кирил. Един от феновете в момента праща съобщение. Трябва ли да се притесняваме? Τελευταίο είπε. Τελευταία ερώτηση. Να μας πει και για το Champions League. Και μόνο αυτό πρέπει να μας πει οπωσδήποτε και για την προσπάθεια του ΠΑΟΚ να μπει στο Champions League. За нашия играч, евентуално за Бешикташ, защото в турските медии пишат за интерес на Бешикташ към Кирил Десподов. Ами това аз не мога да го коментирам, това мога да го коментира само единствено агента ми. Аз в момента съм фокусиран върху мачовете, които ми предстоят за националния отбор, и дори аз с него не се чувам, защото съм му казал да не ме занимава, когато имам мачове, но не мога да кажа нищо, защото това са въпроси към моя агент. Аз просто си върша работата на терена. Δεν ξέρω τίποτα, δεν έχω καταλάβει τίποτα. Αν κάτι ξέρει ο μάνατζερ μου, εγώ δεν μιλάω μαζί του, επειδή τώρα είμαι στην εθνική ομάδα και θέλω να δώσω το καλύτερο για την εθνική ομάδα της Βουλγαρίας και δεν ασχολούμαι με τέτοια θέματα. Τον ευχαριστούμε. Είπε τελευταία ερώτηση όμως. Τον ευχαριστούμε πάρα πολύ, ακριβώς. Ήδη ξεφύγαμε από το χρόνο, μας είχε πει 10:30 θα είναι στο αεροδρόμιο. Θέλω να του μεταφέρεις τα μηνύματα αγάπης που έχουν έρθει εδώ από τους φίλους του ΠΑΟΚ, και ραντεβού 20 Ιουνίου στη Θεσσαλονίκη, έτσι, για την προετοιμασία. Добре. Благодариме много на Кирил Десподов. Също така страшно много съобщения пристигнаха от привърженици на ПАОК и цялата любов, която има публиката на ПАОК, да ти я предам. И на 20 юни те очакваме за началото на подготовката и успех. Благодаря много, мерси и моно ПАОК. Thank you. Thank you, Kirill. Thank you. Bye. Okay, ciao. Ευχαριστούμε πάρα πολύ και τον Ντάντσο. Ντάντσο, και εσένα σε ευχαριστούμε πάρα πολύ. Ήταν πολύτιμη η βοήθειά σου. Να είσαι καλά, την καλημέρα μας. Σε περιμένουμε στη Θεσσαλονίκη το συντομότερο. Έτσι, το δρόμο τον ξέρεις, την Τούμπα την ξέρεις. Οπότε καλώς να ορίσει την πόλη μας. Ναι.